Huijak koktwmani bisingtwino naichomwino yaphao chopjakha kwbangma CD. Phasalni hor kuthugono phatar hasteni simi phainai kaisa truck malkhungo nairutuk khlaino malkhung bisingo huijak kaisa chamber-ono 495 kg swk hai CD no yaphao chopkha police. Yaphao chopjakha CD hatini morok wngano 50 lakhs hai. Obo haino saimankha thanani OC Anupam Das saka. Operation Sanjibini ni wngwino salbrumno naichomwi tongo police. Oboni baino yaphao chobwi mankha phekjaknai manwirokno. Operation সঞ্জীবনীর পার্ট হিসেবে প্রতিনিয়ত বেতবাগানে আমাদের চেকিং জারি আছে। সঞ্জীবনীর স্টেপ হিসেবে আমরা গতকাল সেই গোপন খবরের ভিত্তিতে আগরতলা থেকে বহিরাজ্যের উদ্দেশ্যে একটা কন্টেইনার গাড়ি যাওয়ার একটা খবর পাই। ওই খবরের ভিত্তিতে আমরা নাকা পয়েন্টে সবাই মিলে, officer, staff, CRP staff মিলে ওত পেতে থাকি। তারপর আমরা রাত্র 12টা নাগাদ নাকা পয়েন্টে একটা গাড়ি, HR 38 S 3645, six wheeler container ট্রাকটা আসার পরে আমরা সার্চ করার পরে এখানে চেম্বার পাওয়া যায়, গোপন ক্যাভিটি পাওয়া যায়। তারপর এক্সিকিউটিভ ম্যাজিস্ট্রেট উপস্থিতিতে আমরা গাঁজাগুলি উদ্ধার করি। তার ওজন অনুমান 495 কেজি, যার বাজার মূল্য 50 লাখসের মতো হবে। আমরা গাড়ি এবং গাঁজা উদ্ধার করে থানাতে আনি, একটা মামলা রুজু।